ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเคย เช่นเก่าเช่นเคยเนาะ มื้อนี้เฮาก็มาเลาะเบิ่งนาพี่น้อง ไฮ่เบิ่งนา มื้อนี้ฝนตกพี่น้อง ไปเพาะอยู่แน่ ตั้งคันฮ่มอยู่พี่น้อง เลาะเบิ่งตะกร้าพี่น้อง มื้อคืนนี้ฝนตกเบิดคืนพี่น้องเอ้ย มื้อนี้ก็ยังเต็มอยู่นานี่ นั่นนี่จะเป็นนาพี่น้อง จุดนี้ก็บ่ค่อยไปทางใดพี่น้อง ช่วงนี้มีแต่อยู่ตามไฮ่ตามนา ตามเฮือนตามซานนี่แหละ พี่น้องเบิ่งเนาะ เนี่ย ตัดภาพด้านหลังมาพี่น้อง เฮาก็มาเลาะเบิ่งไฮ่เบิ่งนา พาพี่พาน้องมาเบิ่งพี่น้อง ฝนตกค่อยๆ นี่ โอ้ย เอาแต่จุ่มต่ำจุ่มต่ำพี่น้องเอ้ย ก็เฮ็ดได้ได้ ถ่ายคลิปมาฝากพี่ฝากน้องทางเอฟซีพี่น้อง เป็นจั่งใดพี่น้อง ทางบ้านพี่น้อง ฝนตกดีบ่ ทางนี้เริ่มจะเข้ามาแล้วพี่น้อง เมื่อคืนนี่ตกเบิดคืน นี่ก็ยังตกงอดงอดอยู่เนาะ แห้งเลยนี่ น้ำเต็มไฮ่เต็มนาแล้ว นี่ก็มื้ออื่นสิได้ลงนาใต้พี่น้อง กันไปดำแล้วมื้ออื่นเนาะ นี่เฮายังใบๆ พี่น้อง ไปดำแล้วพี่น้อง มื้ออื่นเฮาไปดำนาแล้ว มารีวิวท่งไฮ่ท่งนาให้พี่น้องเบิ่ง ตกน้อยก็พักพี่น้องเอ้ย พาพี่น้องไปเบิ่งห้วยพร้อมพี่น้องนะ เฮามีห้วยน้อยเด้ เฮามีห้วยน้อยพี่น้อง เฮาจะย่างไปเบิ่งนำพุ้นละ ว่ามีน้ำมากบ่ เบิ่งนำกันเลยพี่น้อง บ่เว้าหลายยายห่าง นี่พี่น้อง หลังจากที่ว่าเฮามาฮอดห้วยแล้วก็ ดำนาเฮาก็มีน้ำหน่อยหนึ่งพี่น้องเอ้ย พุ้นแหละมันก็ไหลลงสู่ห้วยสะฮาวไปพุ้นแหละ เลยพี่น้องเอ้ย นะ เอาคืนพี่น้อง ฝนตกแล้ว ตกแฮงแล้วพี่น้องเอ้ย ฝนตกแรง ฝนตกแรง โอ้ย พอแต่ตึมๆ เอา ผู้ใดมักคลิปนี้ ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้องนะครับ มีกำลังใจเฮ็ดคลิปอีกต่อไปพี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง ช่วงนี้งดไปเลาะถ่ายผู้สาวพี่น้อง ก็ลงไฮ่ลงนาแล้วเนาะ อันนั้นเจอกันคลิปหน้าพี่น้อง บ๊ายบาย จุ๊กู